โห จากเห็ดนี่แล้วก็กินอะไรกัน สวัสดีตอนเช้าพี่น้อง ป๊าด นนท์นี่แซ่บบ่นนท์ ผัดไข่กับลาบหมู เพิ่นผู้นี้ อันนั้นเด้มีแต่เล่น มันมายังหมูกินเพิ่น จักจัก สบายดีนะแม่ จัก เฮ็ดแนวใด เฮ็ดแนวใด โอ้ย ขี้ร้าย ได้ข่าวว่าดื้อบ่จ๊อกนะ จ๊อกกี้นะขี้ดื้อบ่ ป้าฮ้ายแล้ว ป้าบ่ให้อยู่นำแล้วบัดนี้ มันคือความ ดื้อแล้ว ป้านี่บ่เอาแล้วบาดนี้ ยินเยอะ มาบอกเลขบ่มื้อนี้ บอกเลขหน่อยไว้ ขี้ดื้อ ปั้นเช้าพี่น้องเอ้ย ปั้นเช้าซะก่อน มาบอกลูก ยับออกนะมั้ง ขี้หมูนะ บ่กินนะ มาสิพด ช้างไหน เจ้ามันขี้ดื้อหรือไง ตำบักหุ่ง ตำบักหุ่ง ว่าเป็น ว่าเป็นขี้หมานี่ คือนะ คือนะ ตำบักหุ่ง โอเค สิกินข้าวพี่น้องเอ้ย โอ๊ย ทำไมมันมืดๆ แซ่บบ่เนาะ กินข้าวก่อนแล้วก็ตื่นมาเดี๋ยวแล้วก็ไปนอนปวดกระโต ไม่สิตายจะยังให้ซอยนะ ให้มันแล้วซะมื้อนี้ ปั้นเช้าซะก่อน หลานก็ลงมานอนนำสองมื้อเลย มันคืออยู่ห่างใช่หมอนี่ บอกป้าติดคมนอน กิน ดาบหมูแต่เมื่อคืน มันจับเลย กินไก่ย่างเมื่อวานเลยเจ็บแขวพี่น้องเอ้ย นอนอยู่กับปวดฮิดๆ อยู่ เอาไปดูได้ ปวดฮอดเหงือก แซ่บบ่นอน เอาบอก เชฟมันยังมองหนูไม่ได้ เฮ้ย เฮ้ย ดื้อบ่ แม่นบ่ ไม่ได้ชนใครเดี๋ยวบอก ไปวัดน้ำป้าบ่ ไปแล้วขี้ดื้อ แม่นบ่ ดื้อ มื้อนี้สิเมือบ่ เมือจะได้เข้าไปตลาด เมือบ่ เมือนำไผ เมือบ่บัดไหน เมือนำไม้นำนอนบ่ ฮะ บ่อยู่นำปานนี้บ่ ปานนี้บ่เอาแล้วเพิ่นดื้อ เมือฮอดบ้านใหม่นะเขาลงมาเอา ฮะ ไปนอนนะพ่อ ไปนอนนะพ่อ ให้เพิ่นนอน เพราะว่าเพิ่นถูกไปตลาด ลูกแม่ตูนบ่ เพิ่นน่ะลูกแม่ตูนบ่ เออ คอยไว้หั่นแล้ว โอ้ย ปวดแขวเลยนอน บ่นอนนำป้าบ่ ป้าบ่เอาแล้วบ่ ดื้อ แม่นบ่ มันดื้อเขาก็บ่เอาแล้ว เพิ่นเว้ายาก อย่าอ้น อย่าโลภ ออกมา ที่บ้าน เล่นที่ไหน เล่นแล้วมันหก เล่นก็จะสะแล้วติเฮ้ย กินนอน มันกินได้เยอะ กินข้าวก็แบบนั้น มันข้าวแล้ว เนี่ยพ่อองค์ใดว่าจะมาจกได้ใจ ตั้งใจ สุดเป็นผู้จ้องปัง คือสิเอานิ้วซี้ว่าซั่น ก็คือกินได้ในจาน ไม่เห็นเรื่องนั้น อันยอด ยกผิดใจพ่อใจแม่ เนี่ยพ่อกับอันยอด มันเนี่ยแนวนอน จกกินแต่กะมัน เห็ดได้นอน เด็บ เด็บออก เด็บออก คิดออกอ่ะ คิดออก ตำบักหุ่งนะครกหนึ่ง มีบ่ตำบักหุ่ง มี อ้าว โอ้ย เมื่อกี้ยังว่าขาวอยู่ มีหยังแน่จ๊ะ มีช็อกโกแลต มีช็อกโกแลต เออ ค่ะ ช็อกโกแลตครับ ช็อกโกแลตเค้กแน่ โอเค จะบอกให้คนมาก่อน กะสั่งเลยดีๆ บ่ขายบ่ ลูกค้าเลย ไม่ขายหยังเท่านั้น ห้าคน ห้าคนผู้ กะห้าเลยนี่ มันบ่หลายอยู่บ่ มีหยังไงขายเนี่ย บ่มีซี้นบ่ หืม แม่น เนื้อข้าวก่อน แม่ค้าปวดฉี่ ปวด นอนปวดเบิดคอพี่น้องเอ้ย ปวดกระโตแฮง มื้อนี้ก็มาแดดแจ่มแต่ว่า เป็นจะใหม่อะไรได้มื้อนี้ ถ้าจะมันยังเหลือจะให้น้อยๆ พี่น้องเอ้ย มื้อ บ่แล้วตอนเช้าก็ให้แล้วตอนแลงมื้อนะ นะคะ เช้าก็คือสิบ่แล้ว คือว่าแล้วมันหลายไฮ่เติบ เอาอีกแล้ว โอ้ย เฮ้ย หมูก็บ่มีหมูกินหรอวะ กินแล้ว นี่ป้าไปไป เดี๋ยวไปซื้อเอามา มันเหมือน ก็บ่มีหมูกินหรอวะ มันกินเป็นหมูกัน เขินอยู่ โอ้ย น้ำพาใหม่ครับพี่น้อง เห็ดปวกก็บ่ออกว่าบันใหม่ มันออกไปจากมันแดด เมื่อยไปไปน้ ำ แม่ยังหลายอยู่บ่ แดดหรือเปล่าจ๊ะ เออ มือ มันขึ้นไปซอยมือเดียว มันเอาลงมาแล้วเจ็บให้ เนี่ยแล้วแล้วนะ หลายคนเขาแบบว่า มันจะปุ๋ยดำหน้าไว้ไว้ นั่นเขาก็แบบกินข้าว มันทางเกลือแล้วก็ไม่ได้เกลือแล้วเลย เดี๋ยวนะ สั่งนะ ช็อกโกแลตนะ สตรอเบอรี่นะ เริ่มกินน้ำแล้ว ไม่ใช่ครับ น้ำเย็นแล้ว มันเย็นโพด มันกด มันกดจิบบ่หูปะ กดปะ กดปะ มันแขวคูด พอแขวแห้ง ไปกด อ้าว คนเย็น แห้งมาก กดนิดหน่อย น้ำเย็นแห้งมาก เย็นโพด เป่าเป่า เออ เป่า โอ้ เจ้าขี้เจ้าเมียวยาว แม่นไหมค่ะ เด็กลูก มันขี้เหรอ มันจะขี้ ไปแม่ ไปไว้ ไปให้ป้าไปไว้ ไปลูก เฮ้ย ใหญ่ซ้ำควาย มันซ้ำนอนเลย ยั ยังบ่ได้จักนี่ยังอยู่ ยอมเด้ เจอหายเมื่อวาน ไม่ใช่บ่อย หากันเลยเด้อบ่ะ เล่นเมื่อคืน มา มา ไปล้างก่อน แม่นไป แล้วก็เขาบอกมันมีตะกร้า ไปล้างก้น ไปละ บ๊ายบาย บ๊ายบาย ไม่พ่อมาได้ไง มาทันได้ ข้าวเป็นหลายพี่น้อง เออ ข้าว เฮ้ย คือนอนบ่อิ่มนี่ ไป อาทิตย์หาเทื่อแล้วนี่แหละ เสียบ่ ไป จุดนะ สี่ชุดก่อน ไม่ชุด ไป ยัง อ๋อ สองคนกันกับพ่อ อุ้ยนอน โอ้ย เราไปเห็นอะไรมันเปียกนะ ไปล้างนะ ว่าใครกินเฟืองมันนี่แหละ มา พูดอีกแล้ว เอาสิไว้ไว้ อันนี้จังคุณ ยังคนเลย เบิ่งเบิ่ง จับคนเลย โอ้ย น้องเอ้ย มันปวดแขนปวดขาแท้เด้ อ้าว สิเป็นมื้อสุดท้ายแล้วแหละ ไปดำนาก็ได้ นอนแล้วปวดแต่คอนี่ ปวดตะเหลือ ติดตามไปบ้านตุ้ยๆ นำกันต่อพี่น้องเอ้ย ตอนเช้าๆ ปั่นเช้าซะก่อนนะคะ นะ เตรียมเครื่องเตรียมของซะก่อน ติดตามไปบ้านตุ้ยนำกัน สวัสดีเด้อ